거긴 너, I'm Fancy you 아무나 원하지 않아 Hey, I need you What? Fancy! 조금만, 조금만 더 로우로? 네. 레디, 패크! 레디, 패크! 레디, 패크! 지금 하늘, 흐름색은 초피카에 저 태양, 빨간 빛, 네 두 볼 같아 Oh tell me, I'm the only one I fancy you I fancy you, fancy you 이선이 이번에 포인트 압니다가지고 되게 많이 나와요 Fancy! 여기에도 나오고 Fancy 누가 뭔지 좋아하면 어때 Fancy! you 지금 너에게는 금리 Fancy! 오! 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 하이라이트 근데 이번에 안무가 되게 멋있게 나와가지고 안무 씬을 많이 찍었는데 와면 다같이 멋있게 주는 안무 씬이 포인트가 되지 않을까 싶습니다 미나 파트부터니까 이번에는 미나까지 들어가서 빠지면 액션 빠지면 액션 여기 저런 거 사라질까 늘 가득히 담아 두 눈에 담아 생각만으로 우빈 내자 몰래 뛰어서 남만 놓지어 줄에 하아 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 таки 하아 하아 ρού 이리 씨 지 귀 자, 할게요! 자, 할게요! 자, 할게요! 렛츠고! 유닛 쇼! 유닛 쇼! 아, 뭐해? 아, 뭐해? 아, 뭐해? 아까 처음 보지고 빨리... 액션! Fancy! 연기처럼 꼭 사라질까? 물 가득히 담아 두 눈에 담아 생각만으로 부근해져 생각만으로 부근해져 생각만으로 부근해져 몰래 그 여전 남만 놓치어줄래 아! 아! Fancy! Fancy 지금 하늘 흐름색은 초피카에 저 태양 빨간 빛 네 두 볼 같아 Oh tell me I'm the only one Like I fancy you I fancy you I fancy you Fancy you Spangers 아, 너무 좋다 지금 하늘 흐름색은 초피카에 저 태양 빨간 빛 네 두 볼 같아 Oh tell me I'm the only one Like 앞에 보면서 가는 것보다 그냥 옆물 속 그대로 가는 게 좋아 네 이게 딱 이렇게 하면 몸 풀다가 지절면서 춤추면서 이렇게 하는 걸로 아예 네 네 고 하늘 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 좀 텐션이 좋아졌어 밖에 이쁜 야경이 보여요 거기 앞에서 밖에 보면서 또 제 모습을 보면서 노래를 부르는 신이었습니다 Happy 잠시 Susan 저기 이 отвеч infected 방 cars 지금 하늘 흐름색은 스프카의 저 태양 빨간 빛 네 두 볼 같아 Oh tell me I'm THE ONLY ONE 한 번 더 할까? 아.. 일어나다? 하나 더 할까? 발레를 11년 하고 그만뒀는데 데뷔하고 나서 되게 보여줄 때가 많더라고요 다시 배워야 하나? 은근히 쓸 때 많은 것 같아요 그럼 다시 배워야 하나 싶은 마음도 있어요 노을이 시작 Lab's 지금 하늘 흐름색은 tropika의 저 태양 빨간 빛 네 두 물가 Q. 하늘에 있는 취향이 거의 없어서 Q. 하늘에 있는 Q. 하늘에 있는 Q. 하늘에 있는 Q. 하늘에 있는 스와이스 안 갔다가 되게 많이 바뀌어서 좋은 의미로 바뀌어서 되게 좋은 것 같고요 저는 이번엔 조금 많이 시도를 해본 것 같습니다 메이크업도 많이 바뀌었고 또 헤어스타일도 많이 바뀌었고 저는 되게 마음에 들어요 원수 여러분도 마음에 들었으면 좋겠습니다 자 그럼 일단 퇴드로 갈게요 자 이제 액션 지금 너에게를 떨려 여기처럼 꼭 사라지고 눈 가득히 담아 두 눈에 담아 끝 우와 감사합니다 수고하셨습니다 수고하셨습니다 오우 오우 Fancy Fancy You 지금 너에게를 떨려 Fancy 연기처럼 부흥 사라질까 완전 안하는 직후 손잡이까지만 하지 않게 저희는 귀여운 스테이크 레디 레디 액션 레디 이런 트와이스는 처음 아니에요 뮤직비디오에서 다같이 블랙으로 맞춰봤습니다 장갑도 길고 좀 날아갈 것 같아서 몸질로 고전시키고 있어요 이번 안무에서 되게 많이 나오는데 사전기 안무 구성이 되게 이쁜 것 같아요 블리츠 때도 한 명씩 이렇게 돌아가면서 나오고 또 인트로 그리고 엔딩 되게 이쁜 것 같아요 나오면 너무 어려워요 제가 써니 이렇게 사라질까 눈 가득히 담아 두 눈에 담아 두 눈에 담아 Fancy 두 지금 너에게는 Fancy 우후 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 수준이 우후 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 υ